আসসালামু আলাইকুম রহমতুল্লাহ। বেগ্গুন আশা গরি ভালা আছন, দোয়া গরি ভালা থাইবাল্লাই। আজির ভিডিও একটু ভিন্ন ধরনর, ক্ষমতা হারে হয়, ইয়ান বুঝিবার জিনিস। এই যে দূরে এক্কান লঞ্চ স্টিমার দেহা যার, ইয়ান দেখি আঁই ড্রোন ইক্কা ফাটাইলাম, মনে গরি দে একেবারে হাঁছে। কিন্তু ড্রোন যখন ফাটাইয়্যি চাইদ্দে আধা কিলোমিটার যনর ফরও ইয়ানরে লত ন ফাইর। তার মানি দেখতে হাঁছে মনে অইলেও বউত দূরে, আধা কিলোমিটারত্তুন বেশি। তো আসলে এই ভিডিও দিবার উদ্দেশ্য অইলদে ক্ষমতা ইসন, এই যে জাহাজসান শুকনার মধ্যে আটকি আছে। ইয়ানর ক্ষমতা অইলদে, শক্তি অইলদে একমাত্র ফানি। ফানি তাহিলে যিক্কা মনে হয় ইক্কা যাইত ফাইত্তো। ফানি গিয়ে গই, ক্ষমতা গিয়ে গই, আটকি আছে। ইসন ফানি হইম্মে দে যেমন নিজে ইয়ান নামিবাল্লাই চেষ্টা গরিগ্যে দে, হদ্দুর স্লিপ গরিগ্যে ন ফারে। তো এহন ফানি নাই, আটকি বই আছে। ঠিক মানুষর ক্ষমতা এরকম, যেনকে হয়দিন আগে ডক্টর ইউনূস ক্ষমতা গিয়ে গই, এয়ারপোর্টত ব্যাগ লইবার, ধরিবার মানুষ নাই, সিঙ্গেল যন ফরিগ্যে। এর আগে যেনকে আওয়ামী লীগর সিলেটর এরিয়ার উগ্গা মন্ত্রী আছিল, অর্থমন্ত্রী মনে হয়, মন্ত্রিত্ব যনর ফরে ঘরর বউ ফুয়াইয়ো ভাত ন দের, মারের। আব্দুল মাল কি এক্কান নাম আছিল, ভুলি গিয়ে গই। আওয়ামী লীগ সরকারও ঠিক সেম, ক্ষমতাত থাকতে কিরকম আছিল, ক্ষমতাত যনর ফরে বেগ্গুন লুকে গিয়ে গই, বিদেশত ফালাই গিয়ে গই। এত কিছু দেহনর ফরেও যারা ক্ষমতা লই অহংকারী গরে, দাফট দেহায়, ইতারা কি ফিছর অতীত ইন চোগে ন দেহের? আল্লাহ বিলি একজন তো উফরে আছে। তো যার হারনে ক্ষমতা চিরস্থায়ী নয়। ক্ষমতা গেলে এই অবস্থা অইবো। অনারা ভিডিও শেয়ার গরি দন বেশি বেশি গরি। একটু কেন লাইগ্যে কমেন্টত জানাইবেন। ভালা লাইলে একটু লাইক শেয়ার দিবেন। ধন্যবাদ বেগ্গুনরে। আসসালামু আলাইকুম।